ও হিদিন রাইত 1টার বাদে গেলাম, ওই ফোন না হলার না দেখি তকিয়াও কতগুর মাথাত আছে, আর দল বান্ধিয়া আইরা। আমি কই মনে ভিতরে ওয়াজও আছিল, তারা মোনাজাত বাদে বাড়াইয়া, গাড়ির আরো জনে উঠিয়া কইলে, "জি না হুজুর, খেলা লাগবো থুড়া বাদে। থুড়া বাদে খেলা লাগবো।" রাইত 1টার পরে তারা ও সড়কর পেটি দিয়া ইয়া বাইয়া বাইয়া উঠে। ও পয়লা দোকান, উত্তর দোকান। দিনো আজান দিলে মসজিদো নমাজও আয় না, মগরিবার নমাজও আয় না, ফজরও তো তার এখানে জীবন সুখ আয় না। এ রাইত 3টা পর্যন্ত টিভির পর্দাত খেলা দেখে। ইমানদারর তো কিছু হায়া শরম থাকার কথা আছিল বা। রাইত উজাগরি করিয়া যদি মৌলারে ডাকতায়, তে অতদিনে মাফ করিয়া তুমারে আরো বহুতটা দিলা অনে বোনাস। একদিন আল্লারে ডাকবার লাগি, কান্দিবার লাগি রাইত উজাগরি করতায় পারছো না, আর্জেন্টিনা আর ব্রাজিল দেখবার লাগি যাও, বেহায়ার লাখান, শরম করে না? শরম করে না? টিভির পর্দাত সময় দেও যে। ও আইজ এক বেটা আইছে আমার ইনো তাবিজ নেওয়াত, মানে ইয়াত লড়াইতে পারে না, কয় সেত পাই না, কয় ফাও আখতা সেত পাই না। তুমি তো এখন সেত পাও না, তুমারে তো 60 বছর তাইন সেত পাওয়াইয়া দেখছইন, তুমি কিতা করছো? 60 বছর সেত পাইয়া কিতা করছো তাইন দেখছইন। এখন 2 মাস ধরি সেত পাইরায় না, বুঝ পাও মৌলা 60 বছরে তুমারে কিতা দিছইন? মাতো না দেখি। আমার ওয়াজো বাবা অকল রসকস নাই, রসকসে আমারে পাইছে না, আমি ইতা রসকসর ওয়াজ সেত পাই না। সারা শরীলো বেমার থুই আমি তুমারে মালিশ করতাম কেনে? তুমারে 60 বছর তাইন চউখ দি চাওয়াইছইন, কিতা করছো তাইন দেখছইন না? এখন তো সিঙ্গলর গুতা খাইয়া চউখ গেছেগি। দেখো 60 বছর তাইন তুমারে কিতা করছইন। ই 60 বছর তাইন তুমারে কিতা করছইন, এখন দেখো, অন তার চউখে দেখো না। ই 60 বছর আত দি ধরছো, আত দি ধরছো, যেটা কইছলা ইটাও ধরছো, যেটা না করছিলা ইটাও ধরছো। ই ফাও দিয়া আটাইছইন 60 বছর, যেবায় আটবার লাগি কইছইন ইবায়ও আটছো, আর যেবায় না করছইন ইবায় আরো বেশি আটছো। অত না? তে এখন তুমার ঠেং ইটা অচল অইতো না কিতা অইতো? তুমার প্যারালাইসিস অইয়া তুমারে বিছনাত আগানি উঠানি করাইতা। অত বছর যে তুমারে লেফটিনো নিয়া আগাইয়া লইছইন, ইটা তান মেহেরবানি। এখন বিছনাত তুমারে আগাইয়া লইরা আর মানষরে দিয়া সাফ করাইরা, আর ইটা মসজিদো খতম পড়াইরা তুমি মরবা লাগি। মাতো না? বিছনাত আগা মুতা করিয়া দেখো, কাইল থাকিও খতম পড়ানি শুরু অইযিবো, ইগু মরুক। বউও খতম পড়াইবো, ফুয়ায়ও খতম পড়াইবো, ভাইয়েও খতম পড়াইবা। মা বাপে অবশ্য মায়ার কারণে খতম পড়াইতা না, আল্লার গেছে কান্দিবা, আর হকলটিয়ে খতম পড়াইবো। থাকরায় আল্লার জমিনো আর তানরে দেখাই দেখাইয়া পাপর কাম কররায়, আর চাইরায় টাইম মতো মেঘ অইযিতো, খেতো 4 কাঠা দর ফসল অইতো, তার ডুবির মাঝে ভরা মাছ থাকতো, ফুয়ায় কথা হুনতো, বউয়ে কথা হুনতো, হকলতা তার মনে চায় ঠিক মতো অইতো। আর তারে যেইন বানাইছইন, তারে যেইন খাবাইছইন, যেইন চলাইরা, যেইন দেখাইরা, যেইন হুনাইরা, যেইন তান হকলতা চালাইরা, এইন কইলা নমাজ পড়, ঠাটা পড়ছে, ই সময় হে নমাজ পড়তো নায়। অত না? বানাইছে কে আমরারে? কে বানাইছে? আল্লায় বানাইছইন। আচ্ছা, আপনে যুদি আইজ এক বেটারে কামলা নেইন 500 টেকা রুজ, কত টেকা রুজ? 500 টেকা রুজ। সকালবেলা বেটিয়ে খাবাইয়া দিছে, আর কইছে, "রে বা, অউ দেওদারর অনো জমিন, যাওগি অখান কিছু ঘাস পাত সাফ করবায়, আর আলি লইয়া আইবো, বাদে রুয়া শুরু করবায়।" এ খাইয়াও কইলো, ব্রাজিল আর আর্জেন্টিনায় আইজ তো কুস্তাকুস্তি অইতো। তে আর বিসমিল্লাহ কইয়া গিয়া টিভির পর্দাত বই গেছে। জোহর বাদে খেলা শেষ করিয়া আইয়া বেটিরে কইলো, "ভাত দিলাও।" বেটিয়ে জিকাইলা, "কাম কতখান আগুয়াইছে?" কয়, "জানি না।" "জানি না মানে কই আছলায়?" কয়, "আমি খেলা দেখাত আছলাম।" তুমারে নু কইলাম খাবাইয়া খেতো যাইতায়, গেলায় না নি? আপনারার দেশর বউয়াইন্তে মাদানকুর ভাত দিবো নি? মাতো। বিয়ানে খাবাইয়া দিছে বেটিয়ে, কামো গেছে না, খেলা দেখছে। ই বেটিয়ে মাদানে ভাত দিবো নি? দিবো নি? আসর অক্ত বাজারো গিয়া বেটারে বেরছে, কইলো, "বা চাচা, পয়সাগুন দিলাও, 500।" কাম কতখান? বলে, "আমি জমিনর কাছাবায় গেছি না বা, খেলা আছিল, আমি টিভির পর্দাত আছলাম, আমার পয়সাগুন দিলাও।" দিবো নি পয়সা? দিবো নি পয়সা? এ তো পয়লা দিনও খানিও দেয় না, পয়সাও দেয় না। পয়লা দিন তুমি তো, যে বেটায় রুজা নিছে, হে ই মানুষ বানাইছে নি? যে রুজা নিছে, হি বেটারে হে বানাইছে নি? ইগুর খানির জিম্মাদার হে নি? ইগুর যাবতীয় বিষয়াদির জিম্মাদার হে নি? কুন্তাও নায়। 500 টেকা দিলে দে, না দিলে আমি কাম করতাম নায়, কিতা করবে বেটা? অলা নায় নি বিষয়? আমি কাম করতাম নায়, অত শেষ। তার উপরে তো তুমার পাওয়ারও চলতো নায়। এমন মানুষেরে তুমি না তুমার বউয়ে খানি দেয়, না তুমি টেকা দেও। কয় দিনে? অত না? পয়লা দিনেউ। 60, 70, 80 বছর ধরি দেইন খাবাইরা, খালকান ওয়া মিলকান ওয়া আবিদান, সৃষ্টিগতভাবে তার সৃষ্টি তুমি আমি অকল, তাইন বানাইছইন আমারে, মালিকানাও আমার উপরে তান, গুলামিও সারা পাওয়ার অধিকার তান আমার গেছে। আমি সর্বদিক দিয়া তার কাছে অসহায়। মাতইন না? অসহায় না, অসহায় না? কুন নবাবর ফুয়া আছে অসহায় না? আল্লার গেছে অসহায় নি না অসহায় না? আচ্ছা, অসহায় বুঝায় না তে হুনো। আল্লায় কইলা, ইনো যজন বওয়া আছো, 5 মিনিটর লাগি জমিন থাকি পাও তুলা দিলাও, লাগাইতে এতে নাই 5 মিনিট। পারবায় নি? পারবায় নি? আমার জমিনো পাও রাখতে পারতায় না, মাত্র 5 মিনিট। কুনু মাইর ফুতে পারবো? মাতো না। বাঙালি তো কইবো, হেলিকপ্টার লইয়া উঠি যিমু, হেলিকপ্টার হামাইয়া শূন্যত থাকি যিমু। যে শূন্যর মাঝে হেলিকপ্টারটা থাকবো, ইটা তার মার কাবিনর জাগা নি? এই, এ যে শূন্যত কয় থাকি যিবো, ই শূন্য ইখান তার মার কাবিনর জাগা নি? কার ইখান শূন্য? মহাশূন্য কার বানাইল? যে হেলিকপ্টারর বডিটা বনছে, তার মার কাবিনর জিনিস দি নি না আল্লার কুদরতি জিনিস দিয়া? তুমার কিতা আছে? তুমার কিতা আছে নবাবর ঘরো নবাব? তুমার কিতা আছে? তে অত নবাবি কেনে তুমার? তুমি বলতে কিছুই নাই তুমার। তুমি বলতে তুমার কিচ্ছু নাই। আল্লায় কইলা, বাতাসো অক্সিজেন বন্ধ করি দেও 5 মিনিট। অর্ডার অইগেলো উপর থাকি, আল্লায় কইলা, 5 মিনিট অক্সিজেন নাই। কয়জন বাঁচবায়? কয়জন বাঁচবায়? তে তুমার বেটাগিরি কয় মিনিট? এই বেটাইন মাতো না। বেটাগিরি কয় মিনিট? ই মানুষগুন 5 মিনিট লাগবো নি লাশ অইতে? 5 মিনিটর আগে সব লাশ। তে যে বেটায় নিজ ক্ষমতায় 5 মিনিট থাকবার ক্ষমতা রাখে না, হের আবার বেটাগিরি কিতা? নিজ ক্ষমতায় যে 5 মিনিট টিকিয়া থাকার ক্ষমতা রাখে না, যে দুইও পাও একলগে 1 সেকেন্ডর লাগি তুলা দিতো পারে না, দুইও পাও একলগে পারবায় নি তুলা দিতায় মাটিত না লাগাইয়া? তে তুমি 1 মিনিট রাখতায় পারো না, তুমার বেটাগিরি 24 ঘন্টা প্রতি সেকেন্ড আল্লার গেছে ঠেকাত নি না ঠেকাত নায়? শ্বাস প্রশ্বাস যে আমরা টানি, শ্বাস হামায় আর বারায়, আমার বেটাগিরি নি? মাতইন না। কার বেটাগিরি? কার বেটাগিরি? যে সময় ঘুমাই থাকো, তুমার শ্বাস কে টানে? এই বেটায়, দুম ঘুমাইয়া। এখন হে কইতো পারে নি? আল্লায় যুদি কইতা, "তুমার শ্বাস লওয়া আর ছাড়া তুমার কাম, আমি ইতা নিতাম পারতাম নায় জিম্মাদারি।" যেদিন পয়লা ঘুমাইলায় নে, ওদিনও মউত। মাতো না? যুদি কইতা, "তুমার শ্বাস প্রশ্বাস আমার জিম্মায় না, তুমার জিম্মায়", তে যেদিন পয়লা ঘুমাইলায় নে, ওদিনও নবাবর ফুয়াইন একটগু থাকলাও নে নি জিন্দা। তে তেলেং তেলেং মারাও কিতা? তেলেং তেলেং মারাও কিতা? আজান দিলে মসজিদো আইবার নামে কওন নায়, আর কানো ইয়ারফোন লাগাইয়া খালি মক্কা মদিনা হুনো নি? এ বেটাইন, ইয়ারফোন লাগাইয়া যেবো, বাপরে বাপ, বুঝা যার, তার জান যায়গি ইয়ারফোন কানো না লাগাইলে। মালিকে ইতা দেখরা নি না দেখরা না? মাতো না। মালিকে ইতা দেখরা নি না দেখরা না? দেখরা। এরপরে খাবাইরা নি না খাবাইরা না? তুমি যে ইতা বদমাশি কররায়, ইতাও তো তাইন দেখরা। তুমারে বদমাশ জানিয়াও খাবাইরা নি না খাবাইরা না? তুমি বেনমাজি, তাইন দেখরা। তুমার বেনমাজি জানিয়াও তাইন খাবাইরা। তুমি চুর, চুরি কররায়, তাইন জানরা। চুর জানিয়াও তো তুমারে খাবাইরা। মাতো না বেটাইন। তুমি আরো বেটা ডুবি থাকি মাছ চুরি করি আনিলিছো রাইত, তাইন দেখছইন ইতা। এরপরেও তো খাবাইরা। তুমি আরো বেটার জাগা দখল করি বই রইছো, ইতা তাইন জানইন না? তুমি জবরদখলকারী, এরপরে তুমারে খাবাইরা নি না খাবাইরা না? তুমি অন্যায় কত মাইনষরে মারছো, ইতা তাইন দেখছইন না? এরপরে খাবাইরা নি না খাবাইরা না? মাতো না। কত বেটার লগে ধান্দালি বাটপারি টাউটারি করি টেকা মারি মারি খাইরায়, খাইছো, ইতা তাইন দেখছইন না? এরপরেও খাবাইরা নি না খাবাইরা না? তে এখন বুঝিয়া থাকলে কও, সবচেয়ে বেশি মায়া কে করইন? জোরে কও না বেটায়। সবচেয়ে বেশি মায়া কে করইন? আর সবচেয়ে বেশি নাফরমানিও তো করলে আল্লার লগেউ করা অয়। মাতো না? লন্ডনী সাবে ঈদর সময় টেকা দেইন 5000, 10,000 করি মনো করউক্কা। ঠেকলে চিকিৎসার টেকা দেইন, মাঝে মাঝে চাউলর বস্তা দেইন, হ্যাঁ? আখতা বাজারো গেলে থুড়া দেইন। এই বেটায় যে সময় খরচর ব্যাগ লইয়া তুলা দিতা পাররা না, তুমারে কইলা, "ও বেটা, আমার অগু নে।" কুত্তার লাখান যাইবো নি দৌড়িয়া? মাতো না? মাতো না? যাইবো। যুদি কয়, "তুমার ব্যাগ তুমি নেও, হাউসে লইছো তুমি, তুমি নেও, আমি জানি না", এরপরে আর 5 টেকা দিবো নি? দিবো নি? দিতো নায়? তে মৌলায় তো সারা উফতামি তুমার দেখরা, এরপরেও দিরা। দুনিয়ার মাইনষে থুড়া 2 দিন পরে পরে দিলে তার পিছে কুত্তার লাখান দৌড়ো নি না দৌড়ো না? না, ই মানুষে বেজার করলে পাইতাম নায়। ই মানুষে বেজার করিলাইতে 2 দিন পরে পরে কিরাইল যাইতো নায়। যেলা নমাজ উমাজ বাদ দিয়া করে করে দৌড়ে, করে করে দৌড়ে, করে করে দৌড়ে। তার সাধারণ এহসানর লাগি তুমি কুত্তার লাখান করে করে দৌড়ো। আর 24 ঘন্টা যেইন তুমার উপরে এহসান করইন, তানরে বুড়ি ডিম দেখাও। মাতো না? বুড়ি ডিম না? নমাজ পড়ে না কিতা একটা? বুড়ি ডিম দেখাইছে। মসজিদ থাকি আওয়াজ আয়, "হাইয়া আলাস সালাহ", এ তার আওরে দি যায়, এ তার দোকানে দি যায়, হে ওবায় যায়, হে তাস খেলায়, এ তো ফিল্ডিং মারে, আর বেটার ফুটির লগে ফেরেম করে, ইত্যাদি ইত্যাদি। ইতা দেখইন না, মৌলায় দেখইন না? দেখইন না? এরপরে তো তাইন খাবাইরা, এরপরে তো খাবাইরা, এরপরেও শেষ নাই। তাইন অততার পরেও কইন, "এখনো যুদি তুই বুঝস যেতা করছস ঠিক নায়, ভুল অইছে, তে স্বীকার করিলা আমার গেছে আর মাফ চাইলা, আমি তোরে মাফ করি দিলাইমু।" আর জোরে কইতায় নায়। বাজ আ, বাজ আ, হর আঁচ হস্তি বাজ আ। ও বন্দা, ফিরিয়াও, ফিরিয়াও। তুমার গুনার যে অবস্থায় তুমি আছো, এর থাকি তুমি ফিরিয়াও। কারণ সামনের দিকে যত আগে বাড়বায়, জাহান্নামরে অত কাছে পাইবায়। গুনার লাইনে যত আগে যাইবায়, যত আগে যাইবায়, যত আগে যাইবায়, খালি জাহান্নামর কাছে যাইবায়, জাহান্নামর কাছে যাইবায়, জাহান্নামর কাছে যাইবায়। আমি আল্লাহ পাকে তুমারে জাহান্নামো দিবার লাগি বানাইছি না। আমার অত মহব্বতের বন্দা আমি আগ্নিত জ্বালাইতাম নায়। এরপরেও যুদি কুনু বন্দায় উফতামি করে আর হুনে না, আর নিজে গিয়া আগ্নিত পড়ি যায়, তাইলে দুষার কিচ্ছু নাই, আর দুষা যাইতো নায়। কেনে, তুমারে বারবার কওয়া অইছে, বারবার কওয়া অইছে, বারবার কওয়া অইছে, তুমার কানেদি যায় না, তুমার কানেদি যায় না। বাজ আ, বাজ আ, হর আঁচ হস্তি বাজ আ। গর কুফুর ও গবর বুত পুরস্তি বাজ আ, বাজ আ। তুমি যুদি কুফুর, শিরিক আর মূর্তি পূজায় নিমজ্জিত থাকো, আমি আল্লায় কইয়ার, এরপরেও তুমি যুদি ফিরিয়া আও, আমি আল্লায় তুমারেও মাফ করিয়া দিমু। এ দরগাহে মা দরগাহে নাউমেদি নেস্ত, صد بار اگر توبه شکستی باز آ، باز آ। আমার দরবারটা নিরাশ হওয়ার মতো নায়। যদি আমার দরওয়াজা থাকি কেউ নিরাশ হইয়া যায়, আসমানর নিচে আর জমিনের উপরে কুনু সত্তা নাই যে তারে আশ্রয় দিতো পারে। আমি আল্লাহ পাকে আশ্রয় না দিলে আশ্রয় দেনেওয়ালা আর কেউ নাই। এ দরগাহে মা দরগাহে নাউমেদি নেস্ত। আমার দরবারটা নিরাশ হওয়ার নায়। صد بار اگر توبه شکستی باز آ، باز آ। তুমি যদি 100 বার তওবা লঙ্ঘন করো, এরপরও আমি তুমারে দাওয়াত দিয়ার, তুমি ফিরত আও। একবার গুনার কাম অইগেছে, তওবা করছো আর কইছো, "আল্লাহ, আর জীবনে করতাম নায়।" কিছুদিন পর্যন্ত ঠিক থাকার পরে আবার নফসে আম্মারার প্রতারণায় আর না হয় শয়তানর ধুকাত পড়িয়া আবার এই গুনা তুমার অইগেছে। আবার মন ঠিক করিয়া কইলায়, "আল্লাহ, আর করতাম নায়।" আবার তওবা করছো, আবারও মাফ করি দেওয়া অইছে, আবার কিছুদিন ঠিক থাকিয়া আবার তুমার কাছ থাকি এই গুনা আবারও অইগেছে, আবার তওবা করছো তো আবারও মাফ করি দিছইন। কইরা 100 বার এইভাবে তওবা করছে আর 100 বার লঙ্ঘন অইছে, 101 বারের খালা গিয়াও আল্লাহ পাকে কইন, এখনো যুদি তওবা করো, আমি আল্লায় তুমারে মাফ করি দিমু। আর কিতা করতা তুমারে? আর কিতা করতা তুমারে? বাফে ফুয়ারে মাফ করে না? 10, 20, 50টা অপরাধ করলে মাত্র চাইরটা অপরাধ, আজি ওয়াজর সময় নাই, এরলাগি কইতাম পারতাম না। চাইরটা অপরাধর পরে বাফে তুলে না বাড়িত, মায়ে তুলে না বাড়িত, চাইরটা, আজি ইতার সময় নাই, কইতাম পারতাম না। বেশি অপরাধ অইলে আগে আগে ত্যাজ্য পুত্র করি দিতা, মাতো না? বেশি সাতাইতো যে ফুয়া, দুরে ত্যাজ্য পুত্র করি দিতা। আল্লায় কইছইন নি ত্যাজ্য পুত্র করি দিলে আমার আসমান জমিন ছাড়িয়া যাওগি, কইছইন নি? হ্যাঁ? আল্লাহ পাকে গুনার পরেও তারে খাবাইরা, চাওয়াইরা, দেখাইরা, হুনাইরা, চলাইরা, বলাইরা, তার সব ঠিক রাখছইন। বন্দা ইখান বুঝে না, অউ তখন থাকি উঠিয়া গিয়া বাদে আবার বই যিবো টিভিত। অউ খেলা কুন দেশো লাগছে, এ কিবা খালি গরিবায় সার, যে একটার আগে সারইন না তে খেলার পয়লা খেলা ছুটে যায়, তে তকবিরে উলা ছুটি যিবো। হে ডাকাইত, তোর তো এখন দিন নমাজর তকবিরে উলার লাগি জানো অলা বাজিছে না রে ডাকাইত। এ ডাকাইত, নমাজর তকবিরে উলার লাগি তো অত জ্বলছে না তুমার, খেলার তকবিরে উলার লাগি অততা জ্বলে কেনে? মৌলায় দেখে নি না দেখে না? আপনারার জানা আছে, কয়েক বছর আগে বরিশাল স্টেডিয়ামো মারা গেছে রানা নামে ক্রিকেটার, এত না? এই ক্রিকেটার যারা জানো নি? বেশ কয় বছর আগে রানা, রানা আগের দিন আসরর সময় তার বোলিংয়ে ব্যাটিংয়ে খালি হাততালি, আর পরের দিন আসরর সময় অউ মাঠো তার জানাজা, অউ মাঠো তার জানাজা। কিওর তেলেং তেলেং কররায়, কুন সময় আখতা বাড়ি মারবো আর যাইবায়গি। এখন গিয়া দেখবায় দাখ দাখা আগুইন, না করি দিয়া আইতে পারবায়, না আঙ্গাজ করতে পারবায়। দাখ দাখা আগুইন, দাখ দাখা আগুইন। যেরা গেছে এরা চিক দের। বালা গিয়া তাউন তো আরাম আছে তারার। মরার পরে আরামর শেষ নাই, কষ্টরও শেষ নাই। আরামও পাইতাম না কষ্ট পাইতাম। যার চলন বালা তার মরণ বালা, যার মরণ বালা তার হাশর বালা, যার চলন বালা না তার মরণ বালা নায়, যার মরণ বালা না তার হাশর বালা নায়। শেষ কথা। চলন বালা নায়, মরণ বালা অইতো নায়। মরণ বালা নায়, তে কবরও বালা নায়, হাশরও বালা নায়। মুখস্থ মাতে চিরা ভিজতো নায়। কাম করা লাগবো। নিজর অতীত জীবনের গুনার উপর লজ্জিত অইয়া যে যে কাম করছি, আল্লার গেছে মাফ চাওয়া লাগবো নি না লাগতো নায়? মাতইন না? হ্যাঁ? আল্লারে যেলা সুজা পাইছো, ই সুজা পরকালো রইতো নায়। আল্লা অনে বহুত দয়া, বহুত দয়া। এক একজনর আমলনামা যুদি মানুষর সামনে পেশ করতা আল্লা পাকে, তে একজনে আরকজনরে খালি জুতা দি মারলো অনে। মাতইন না? এক একজনর পর্দার তলে ই পরিমাণ গুনার আটা আছে, যুদি আল্লায় ইতা বাওয়াইয়া দিতা, তে সমাজো কেউ আর মুখ খুলিয়া আটা লাগলো না অনে, হকলর অবস্থা খারাপ অইগেলো অনে। একদিন ইতা বাওয়াইছইন নি তাইন? বাওয়াইছইন নি? কিয়ামতর দিন বাওয়াইবা। اقرأ كتابك كفى بنفسك اليوم عليك حسيبا। পড়ো রে ও বন্দা, আমি কইছলাম আমার কথা মানবার লাগি, নবীর কথায় চলবার লাগি, তুমার মন গড়া মতো তুমি চলছো, ইয়াহুদ নাসারার কৃষ্টি কালচার লইয়া চলছো, নবীর তরিকা তুমার পছন্দ লাগছে না। আইজ জোয়ান অকলে নবীর তরিকায় চুল কাটতে বালা লাগে না, ইয়াহুদ নাসারায় যেলা তলগালা চুলাইয়া উপরগালা ছনফুতা হেইখান তার বালা লাগে। ইয়াহুদ নাসারায় অলা প্যান্ট ফিন্দে, তুমার প্যান্ট ফিনতে বালা লাগে। এরা শর্ট প্যান্ট ফিন্দে, মুসলমানর ফুয়াইন্তে শর্ট প্যান্ট ফিনতে বালা লাগে। এ বেটায় নাভির নিচে লটকাইয়া প্যান্টর বেল্ট লাগায়, হেরও বালা লাগে। আর যে সময় নিচমুখা নয়, তখর গালা আস্তা ফুটকি উদাম। মাতো না? মাতো না? এ যেতায় প্যান্ট লাগাইন, আগে নাভির উপরে ফিনতা প্যান্ট। আগর বুড়াইন আছইন এবো। প্যান্ট কুনানো ফিনতা? নাভির উপরে। বেল্ট লাগাইতা আমরা দেখছি অনো। এখন আনতে আনতে অনো দেয়। দেয় নি না দেয় না? তে ইবায় অনো দিলে হিবায় কুনানো? শার্টরে থইছে ইন করিয়া, আর নায় গেঞ্জিরে থইছে ইন করিয়া। আর রুকুত যে সময় গেছে, শার্ট উঠি যায় উপরেদি আর প্যান্ট যায়গি তলেদি। এখন খরর সফো যে বেটায় থাকে, তে চোখ মুজিয়া চাইতো না মুছতো, তার আস্তা ফুটকি দেখা যায়। ই বেহায়ামি কে হিকাইলো? নবীয়ে হিকাইলা নি? নবীর তরিকা অইলো পাঞ্জাবি, পাঞ্জাবি। মাতো না? ইগে লাইট ঘুরবো না ঘুরতো নায়? শার্টে ঘুরে নি? রুকুত গেলে নাভি থাকি আডু পর্যন্ত ঘুরিয়া রাখা ফরজ। নমাজর ভিতরে যুদি 3 তসবি পরিমাণ সতর খুলা থাকে, নমাজ শেষ। তুমি যে কয় রাকাত, চাইর রাকাতে চাইরবার ফুটকি উদাম করলায়। চাইর রাকাতে চাইরবার তুমার ফুটকি উদাম অইছে। এত সুবহানা রাব্বিয়াল আজিম, সুবহানা রাব্বিয়াল আজিম কইয়া উঠবো না নি? ই সময় তো তার আধা ফুটকি উদাম, ইখান ঘুরিয়া রাখা ফরজ। সুবহানা রাব্বিয়াল আলা যেবলা কয়, টান লাগে আরো বেশি, ইবেলা আরো বেশি উদাম অয়। কও, হায়া না বেহায়া? মাতো না। তে অইলে এহুদ নাসারার তরিকায় তুমারে হায়াওয়ালা বানায় না বেহায়া বানায়? তে তুমার ই হায়াটা আয় না কেনে? ই ড্রেস বদলাও না কেনে? তুমার ই হায়া আয় না কেনে? ই ড্রেস বদলাও না কেনে? নবীর তরিকার যে ড্রেস লাগাও না কেনে? তুমি নু কও আমি নবীর উম্মত, দাবি করো আমি নবীর উম্মত, আর বালা পাও এহুদ নাসারারে। তে নবীয়ে অখানো কইয়া গেছইন গো, "আল মারউ মাআ মান আহাব্বা", যে যারে বালা পায় তার লগে তার হাশর। তুমি এহুদ নাসারার তরিকা বালা পাও, এরার লগে হাশর অইতে অকলতা শেষ, অকলতা শেষ। খালি তো ওয়াজো আইতায় আর সুবহানাল্লাহ, আলহামদুলিল্লাহ কইতায় আর এশকালো শিন্নি লইয়া যাইতায়গি, আর মানামানিত নাই।